นั่นแหละ เอิ้นว่าความรู้จริงละอันนั้น แต่กี้ว่าแต่นำเพิ่นเนาะ เวลาเอาไปเว้าบรรยายจั่งซี้ เวลาเอาอันขนาดคำอุทิศบุญเอาไปเว้าบรรยาย เพื่ออยากให้ผู้อื่นเฮ็ดนำจั่งซี้ แต่ของเองก็บรรยายบ่ถืกเด้ เนี่ย นี่แหละความรู้จริง เห็นบ่ จริงเอาแค่จำไปจริงนี่ก็ยังเฮ็ดบ่ได้เนาะ เอาให้ว่าเองซั่น อื้ออะอื้ออะไปบัดนี้ ถ้าจอบซ่อมตะลีเลียเอาเด้ ตาคูนหัวล้านเป็นจั่งซี้ล่ะ ถ้าจอบตะลีเลียเอานำเขาซื่อๆ เนี่ย ขนาดความจำเนาะ ขนาดความจำแค่เอาไปจำ แล้วแค่เอาไปเว้าเอาเอง ยังเว้าบ่ถืก เบิ่งดูนั่นน่ะ สิภาษาหยังกับการปฏิบัติให้ถึงอารมณ์เนาะ กว่าสิเข้าถึงความรู้สึกของเจ้าของได้ ความนึกคิด กว่าสิรู้เท่าทันความคิด กว่าสิหยุดบ่ให้เกิดอารมณ์อันเกิดจากความคิดได้ โธ่ นี่ธรรมดาบ่ ธรรมะ ความจริง ความจริงกับความจริงของเจ้าของเองยังบ่รู้คนเนาะ ความจริงในทุกข์ของเจ้าของเอง ความจริงในกายของเจ้าของเองยังบ่รู้ ว่ามันทุกข์แบบใด สิตัด สิดับความทุกข์ ดับออกจากความยึดมั่นถือมั่นจากรูป จากกายของเจ้าของแบบใด กว่าสิถึงความรู้สึกอีกอันหนึ่งคือเวทนานั่นเอง พอแฮงอยู่ กว่าสิถึงคำว่าจิตอีกนะ กว่าสิถึงความจริงอีกนั่น ก็กายเวทนาจิตธรรม แล้วว่าเมื่อกี้นี่ก็ดี นั่นล่ะ กว่าสิเข้าใจคำว่ากายบ่เป็นของตน มันพอแฮงแล้วเด้ ดีบ่ดีผู้บ่เข้าใจก็ตายไปเลยว่า ตายไปเกิดใหม่เป็นหมูหมากาไก่ อุ้ย สารพัด นั่นแหละ กว่าสิเข้าถึงว่าคนเฮามันสุขมันทุกข์มันยึดหยัง ก็เวทนา ยึดเอาเวทนานี่นะ อันใดเป็นผู้พาว่า เป็นพาผู้ปรุงผู้แต่งไว้ ก็ความคิดนั่นเอง คือจิตนั่นเอง นั่นแหละ ลงสู่ธรรม ธรรมอันใด ธรรมมีความจริงอยู่สองอย่าง ความจริงสายเกิด ปฏิจจสมุปบาทสายเกิด ความจริงสายดับ ปฏิจจสมุปบาทสายดับ พุ้นน่ะ เอาแหม นี่บ่เอารวมมันใหญ่ๆ โลด อันแค่ชื่อมันซื่อเด้ บัดนี้ความจริงสายเกิด ความจริงสายดับ แต่ว่าจริงแท้อีหยังในสิดับความคิดได้ ให้ถึงความรู้สึกอันว่างเปล่าได้นี่ โธ่ ธรรมดาว่ะ ธรรมแท้ต้องเกิดจากการปฏิบัติจึงจะเห็นได้ คนที่ปฏิบัตินั่งสมาธิมีอาการแบบใด มีความคิดแบบใด เขาก็รู้ในผู้นั่งนั่นแหละ เดินจงกรม มีความรู้สึกแบบใดในขณะเดินนั่น ก้าวขวาพุท ก้าวซ้ายโธ หรือบางทีมันหลงลืมคำนั้นคำนี้ แล้วมันก็คิดไปอย่างใหม่อีกเนี่ย เขาก็รู้ในหั่นแหละ เวลาถึงศรัทธาหรือว่าวิริยะมันมีกำลัง มันสิมีความมั่นแบบใด ถึงพริกถึงขิงแบบใด ผู้ปฏิบัติฮู้เองนะ มันบ่ฮู้จักเหน็ดเหนื่อยเด้ มันเอาอยู่จั่งซั่นล่ะ เดิน มันพุทโธอยู่จั่งซั่นแหละ ไปเอาไป มันฮอดวางคำบริกรรมพุทโธได้พุ้นเด้ เดินจงกรม ผู้ใดว่ามันธรรมดา เอาไปมาเหลือแต่อาการปีติซาบซ่านในขณะเดินจงกรมนี่พุ้นนะ บางทีหลุดไปอยู่อีกโลกหนึ่งพุ้น ทั้งๆ ที่กายย่างงอกๆ อยู่นี่แหละ เป็นถึงขั้นนั้น ผู้บ่ปฏิบัติทันได้ถึงตัวนี้ อย่าเพิ่งปาก มาเฮ็ดให้มันถึงขั้นนี้ก่อนเนาะ ย่านแต่ย่างคราวเดียว เดี๋ยวเบิ่งแต่เวลา อุ้ย 5 นาทีแล้วเซา เพิ่นย่างได้เป็น 2 มื้อ 3 มื้อ นั่นแหละ ถ้ามันเกิดอาการปีติ ถ้ามันเกิดอาการจิตมันมีกำลังของมันเอง มันถึงความสงบตัวนั้นแล้ว มันบ่อยากเซาเลย มันเป็นของมันเอง แม้แต่คำว่าบ่อยากเซาเด้ มันก็บ่ทันได้มีความคิดขึ้นในขณะที่เดินอยู่ นั่นแหละ เป็นซั่นขนาดนั้น เป็นจงกรมก็เลย หรือบุคคลที่นอนภาวนานี่ นอนตะแคงมันเป็นแนวใด บ่แม่นตะแคงคราวเดียวดำ 5 นาที 10 นาที หรือชั่วโมง 2 ชั่วโมงดี บ่ได้เว้านำเด้ อันส่ำ 2 ชั่วโมง 3 ชั่วโมง อย่ามาเว้า ส่ำหมู่นั้น 6 ชั่วโมงอย่างต่ำ พุ้นน่ะ เบิ่งดูเป็นใดบัดนี้ มันรู้สึกเบิดนั่นแหละ ในกายชาทางใด ตัวใดชาก่อน นี่ แต่ความรู้สึกนี่ก็ของไผของมัน ว่าตัวใดชาก่อน ตัวใดมึนก่อน ทีแรกมันก็หนักตัวค้ำหัวนี่แหละซะก่อน ต่อมาแถบข้างนี่ แถบข้างทางนี่ชา เริ่มชาไปหาขา แต แล้วจั่งขึ้นมาทางพี้ ซะจากกลางก่อน นี่สำหรับเจ้าของเอง ผู้อื่นบ่รู้ เป็นจั่งซี้ จับลมหายใจเข้า พุทโธ พุทโธ อาการปีติเกิดขึ้น เนี่ย จุดอุณาโลมเกิด ซาบซ่านไปทั่วร่างกายบัดนี้ แต่มันก็ค่อยลมหายใจกับคำบริกรรมหายก่อน ลมหายใจหายที่สอง อาการปีติเกิดแล้ว เกิดตั้งแต่พี้ละ ตั้งแต่เริ่มรวมที่แรก บัดนี้เฮาบ่สนใจกับความรู้สึกอันนั้น ความรู้สึกของอาการปีตินั่นน่ะ มันก็หายฟึบไปคราวเดียวเท่านั้นแหละ แต่ว่ามันรู้ มันรู้ว่ามันชา มึนชาหม่องหั้นหม่องนี้ มันรู้ มันรู้ก็แล้วกันนา มึนชาหม่องหั้นหม่องนี้ บัดนี้ นอนหงายกับนอนภาวนาได้ก็คือกัน มันรู้ฮอดว่าโกนพู้น โกนเป็นอยากไล่เด้ พลิกมาแข้งเอานั่น ขนาดนั้น มันรู้ขนาดนั้น สำหรับผู้ฝึกหัดก็สิเป็นเองดอก เนี่ยจั่งซี้ ฉะนั้นที่เฮาเป็นหยังคือเน้นทางจิตบาดนี้ อันหนึ่ง ก็เป็นไปตามฐานะการงานและความจำเป็นต่างๆ ในการหาเลี้ยงครอบครัว จักว่าให้ทุกคนให้ทรงอารมณ์มันเป็นกุศล คือการนึกถึงสิ่งที่ดีๆ มีพุทโธเป็นต้น จึงมีการฝึกให้จับจุดอุณาโลมให้ได้ คำว่าจับจุดอุณาโลมให้ได้ก็คืออาการปีติ เป็นเครื่องยืนยันคำว่าฌานของเฮานั่นน่ะ ให้มันชิน คือเฮาฟังธรรมบทมาเมื่อกี้นี่แหละ สองตายายนั่นชินแต่กับการหาอยู่หากินทำบาปเนาะ ชินแต่กับการหากุ้งหาหอยหาปูหาปลามาเลี้ยงชีพ ชิน นึกหยังบ่ออกเลยเรื่องทำบุญ บ่เคยมี นั่นน่ะ ขนาดมีอยู่เทื่อเดียวในชีวิตลาว เขาถามแล้วถามอีก ถามย้ำถามซ้ำอยู่หั่นแหละ ว่าเคยไหว้พระสวดมนต์บ่ ว่าเคยซ่อยเหลือคนนั่นนี่บ่ คิดบ่ออก นั่นความเคยชิน บัดนี้เฮาหักออกมาทางปฏิบัติให้มันชิน ซึ่งเป็นของที่ง่ายๆ ด้วยการนึกพุทโธนั่นแหละ ปฏิบัติใจ ควบคุมบ่ให้มันคิดไปทั่วทีป ให้มันชินอยู่กับพุทโธ พุทโธ พุทโธไปเรื่อยๆ นี่แหละ แล้วก็มีอันหนึ่งขึ้นมาซ้ำอีกนะ ก็คือการจับจุดอุณาโลมนั่นเอง ทั้งๆ ที่เดิน ทั้งๆ ที่ทำการทำงาน พวกทำงานเบาๆ สิบ่มีความสะเทือนทางกายมาก เกิดเบิด แต่เฮาเฮ็ดได้แล้วนั่นนะ คืออันนี้ให้ไปเฮ็ดซะก่อน ไปฝึกเอาให้มันรู้สึกในอาการนั้นๆ ซะก่อน ว่าจุดอุณาโลมเป็นจั่งใด มันเป็นการเริ่มต้นของจุด ของการกำหนดขึ้น ให้มันเกิดเด่นชัดขึ้นมาซื่อๆ ดอกอันนี้ บาดนี้มันซ่าขึ้นไปเทิงหนังหัวข้างบนแบบใด ทรงอารมณ์ไปเรื่อยๆ เรื่อยๆ เรื่อยๆ แล้วมันซ่าเบิดหัวแบบใด ลงมากลางสมองแบบใด หรือไหลเข้าทั่วตัวเป็นแบบใดเนี่ย ก็เลยต้องว่า อยากให้ทุกคนน่ะฝึกเอา เฮ็ดเอา ให้มันชิน อารมณ์จิตสุดท้ายก่อนตายสำคัญสุด ในการชินในการกระทำอิหยังก็แล้วแต่ มันก็เป็นไปตามสิ่งที่คิดที่ชินนั่นเอง ชินในการฆ่าปูฆ่าปลาฆ่าไก่ ชินในการเว้าพื้นคน มันก็ชินไปอันนั้นแหละ ชินในการอิจฉาริษยาบุคคลผู้นั้นผู้นี้ ชวนหาแต่หมู่มาเว้าพื้นกัน โดยความอิจฉาเขานั่นแหละ ถ้าจิตสุดท้ายก่อนตายนี่เป็นใด อย่าลืมเลย ความตายเกิดได้ตลอด ย่างไปซื่อๆ ล้มลงทวนตายเลยก็มี หัวใจวายเฉียบพลัน แต่ว่าเว้าอันหนึ่งตามที่เห็น บางที คนเมาเหล้า ตอนเขาตายก็ย่างไปธรรมดานี่แหละ เฮาก็ว่าเมาเหล้าน็อกนั่นนี่ตายเนาะ ก็เห็นพวกนายนิรบาลนั่นแหละมา เขาสิเอาหอกเอาทั้งด้ามดอก ต๊อกเข้าระหว่างสันงอน ตายซ้ำ เฮ็ดต๊อกซ้ำนี่แหละ ตายซ้ำ แต่ว่าเฮาผู้เห็นทางนอก ผู้เฮาบ่เห็น โดยว่ามันเกิดหยังขึ้น เห็นแต่ว่าเขาย่างล้มเซ ชนนั่นชนนี่ ตายซ้ำนั่นน่ะ ก็อย่างหนึ่ง คือตาเฮาเห็น แต่ว่าโดยภายในจั่งซี้ มันก็ต๊อกอีหลีนั่นแหละ คำว่าโดยภายใน ตาในมันเห็น จริงหรือบ่จริงก็ซ่าง เรื่องไผเรื่องมัน เขาสิมาเคาะหม่องนี้แหละ เคาะสันงอน เฮ็ดค่อยๆ หนึ่งเด้ คือจั่งไปกระจอกทำนี่แหละ ทางนั้นก็เซล้มตำหยังไปตายซ้ำ ลักษณะนั้นก็มี หลายอย่าง แล้วจั่งว่าอยากให้ทุกคนชิน ชินในการนึกคิด อย่าเอาความคิดกับการกระทำกับอารมณ์ความรู้สึกไป ให้มันแยกออก แยกกายแยกจิตออก ให้มันแยก จิตทำงานนี่ จิตทำงานธรรม กินอาหารธรรม กายก็ทำงานโลกไป ดำไฮ่ดำนาไป ปลูกผักไป แต่ว่าจิตนี่พุทโธ พุทโธ พุทโธไปนี่ มันแยกกันได้อยู่ดอก ง่ายบ่ เนาะป๋า มันง่ายๆ หนึ่งเด้ ขายของก็ว่าไป สวดมนต์ตัวละ ขายของ นมัตถุเด้อ ขายของ ลูกค้าบ่อึด เขาไปซื้อร้านอื่น ย่างกายทวนทวนไป หูย ลูกค้าคือหลายบ่ ย่างกายไปทางใหม่ ไปเถอะนา ในขณะใดที่เฮาระลึกนึกถึงบทสวดสาธยาย การระลึกนึกถึงพระพุทธเจ้า โดยนมัตถุพุทธานัง จิตของเฮาขณะนั้นกำลังนอบน้อมพระพุทธเจ้าทุกพระองค์ นมัตถุโพธิญาณก็คือการนึกถึงพระพุทธเจ้า ถึงธรรมอันเป็นเครื่องตรัสรู้ของพระพุทธเจ้า โพธิปักขิยธรรม 37 อย่าง เป็นเบื้องต้น เดี๋ยวสิว่านั่นนี่อีก มันหลายกว่านั้นอีกก็แล้วกันนา ถ้าเว้าเรื่องพุทธภูมิมา ต่อมาก็นะโมวิมุตตานัง คือเฮาก็ส่งกระแสว่าระลึกนึกถึงพระนิพพานนั่นแหละ นะโมวิมุตติยา ถึงบุคคลผู้หลุดพ้นไปแล้ว หมายถึงพระอรหันต์ทั้งเบิด นั่นแหละ ในขณะนั้นจิตเฮากำลังทำความนอบน้อมพระพุทธเจ้าอยู่ บาปอกุศลทั้งหลายบ่อาจสามารถสิวิ่งเข้ามาได้ ของลึกลับ เฮาก็ต้องมีลึกลับคือกัน ลึกลับของเฮาคือกัน สาธยายธรรมตัวนี้ สาธยายบทตัวนี้ บทระลึกนึกถึงพระพุทธเจ้าตัวนี้ นั่นแหละ มันสิเป็นเครื่องเกราะป้องกันของเฮาเอง โดยอำนาจจิตที่เฮานิ่งอยู่ สิ่งลึกลับที่เฮามองบ่เห็น หรือเจ้ากรรมนายเวร หรือพวกอิหยังต่างๆ ที่เขาส่งของมาบ่ เว้าภาษาไสยศาสตร์ เขาส่งของไสยศาสตร์มาจั่งซี้ปึ๊บ ในขณะใดที่เฮานึกถึงอยู่นี่ มันก็บ่อาจสามารถเข้ามาใกล้เฮาได้ดอก วาหนึ่ง คำว่าวาหนึ่ง วาหนึ่งเฮาโดยรอบ มณฑลวาหนึ่ง ตกป๊อกป๊อกป๊อกลงเบิด พูดถึงว่าเทียบมันเห็นอยู่ซื่อดอก ตกลงเบิด แล้วก็เป็นการแผ่เมตตาคืนพร้อมบัด คือ พุทธสัง มังคลัง โลเก เมตตัญจะ สัพพโลกัสสมิง เป็นการผูกมิตร แผ่เมตตา ต่อมาก็เป็นการขออโหสิกรรมซึ่งกันและกัน พุทโธ กมะ ธัมโม กมะ จุติ สัมพุทโธ นี่ สามบทนี่ใส่กันโลด สวดกลับไปสวดกลับมา ระลึกไปเรื่อย จบแล้วก็หันขึ้นมาใหม่ หันขึ้นมาใหม่ ทำงานไปพร้อม สวดไปพร้อม มันเฮ็ดได้อยู่นะเนาะ แม่นบ่ซั่น ขับรถร้องเพลงได้บ่ยายศิลป์ แต่ว่ายายศิลป์ลาวขับรถ ลาวสวดนมัตถุพุทธานังเด้ เป็นประจำเด้ลาว เริ่มชินแล้วเด้ เห็นบ่ล่ะ นอกจากอีฮิปโปมาพาเท่านั้นแหล้ว ก็ชินคือกัน ชินหยัง ชินวากใส่กันนั่น ชินฮ้องบักเสียงดังใส่กัน นั่นก็ชิน ชินทางเถียง บ่ต้องเถียงเขาดอก เขามีอำนาจมากกว่า เฮ็ดนำเขาโลด เถียงมันสูนเอาซื่อๆ มันก็ชินคือกัน ชินเถียง ชินสูน บัดนี้ปล่อย ล้อแล่นโลด โอ้ย ยากกูอีกคือเก่าล่ะเนาะ มันเป็นลมมา ล้อแล่น เฮ็ดนำโลดดีกว่าเนาะ เฮ็ดนำโลด อย่าเถียงเมีย เฮ็ดนำโลด เขามีสมองกว่า เฮาต้องเป็นกำลัง เป็นจั่งซั้นล่ะ จั่งว่าแยกจิต แยกกาย แยกแบบนี้แหละ ซะก่อน หัดเริ่มแยกแบบนี้ แยกโดยการใจเฮานั่นน่ะ จิตเฮานั่นน่ะ นึกถึงพระพุทธเจ้า ส่วนกายก็ทำงานไป นี่แยก ให้มันเกิดความเคยชิน ถ้าชินกับสิ่งนี้แล้วนี่ เอ้า คือว่ากับนมัตถุพุทธานังไปเรื่อยๆๆ ล้มตายซ้ำ มันไปสวรรค์พุ้นเด้ เป็นเบื้องต้น ถ้าเฮาฟังธรรมอยู่แล้วนี่ ตึบ เนี่ย สุตตมยปัญญาสิเกิดขึ้นเองดอกนา มันสิเกิดขึ้นเองดอก ให้มันชินตัวนี้ซะก่อน ว่าให้ทุกคนทรงอารมณ์เป็นกุศลหรือทรงฌานนั่นเอง ฝึกให้ทุกคนให้ได้จุดนี้ จุดอุณาโลมนั่นแหละ จุดนี้ แล้วต่อไปมันสิเป็นไปหลายอย่างกว่านั้นอีก ถ้าเฮาเข้าใจแล้ว แต่เอาเบื้องต้นให้มันได้ซะก่อน เบื้องต้นพื้นฐานให้มันได้ซะก่อน ก่อนมันสิได้ไปหลายๆ อย่างที่เฮาเว้าไปแล้วก็หังสิเข้าใจดอกนา ถ้าเฮ็ดไปเรื่อยๆ เรื่อยๆ สิฮู้เองโดยตัวเองดอก แต่ว่าพวกเน้นเท่านี้ มันสิชิน อย่างน้อยๆ แม่นสิว่า แม่นฌานบ่เกิด หรืออาการปีติบ่เกิด แต่ว่าอย่างน้อยเฮาก็ได้พุทโธนี่ เฮาก็ได้นะมัตถุพุทธานังนี่ ก็ไปสวรรค์เบื้องต้นคือดาวดึงส์เด้ การนึกถึงพุทธเจ้าเบื้องต้นมัน ตั้งแต่กบมันยังไปเป็นเทวดาอยู่ชั้นดาวดึงส์ได้ มันก็จำเอาภาพพระพุทธเจ้าหั่นล่ะ มันจำภาพไป หูมันก็ยินเสียงเพิ่นสาธยายธรรม เพิ่นบรรยายธรรม ตามันก็จำไป เกิดความปลื้มปีติไปพุ้น คนย่างมามันก็เห็น มันก็เลยหลับตาไว้ จั่งมึงก็บ่เห็นกูดอก กบมันว่า ก็คือมันหลับตาไว้ มันก็ว่า จั่งมึงก็บ่เห็นกู มันหลับตาไว้เด้ซั่น มันเป็นหยัง มันย้านมันพลาดออกจากเสียงธรรมนี่หว่า ตาบ่เห็นก็ซ่าง แต่ว่าเสียงยังอยู่ แต่ว่าตาทางในคือมันจำได้คือเก่า นั่น ตาทางในมันนั่นน่ะ คนเลี้ยงงัวเว้ย ไปฮอดเขาก็ฟาดปั๊วตายซ้ำ แป๊บเดียว ไปฮู้เมื่อพุ้น แสงสว่างแผ้วพราวนำกายเจ้าของ บ่ฮู้จักว่าเจ้าของมาจั่งใด เบิ่งดูนั่น กลางคืนมาเขามากราบแทบเท้าพระพุทธเจ้า อันนี้ พระเจ้าถามว่าเทวดานั่นใคร บอกว่า โอ้ ผมก็บ่ฮู้จักเจ้าของคือกัน ดูนะ เอา มึงเป็นมาจั่งใดซั่นน่ะ ก็เว้าเรื่องราวเด้อ ผมเป็นกบนี่แหละ ผมก็อยู่ข้างริมสระอันนี้แหละ เวลาพระองค์แสดงธรรม หรือว่าหมู่พระสงฆ์สาธยายธรรม ผมก็ขึ้นมา ผมก็มาเบิ่งอยู่นี่แหละ เข้าใจอยู่บ่ บ่เข้าใจ แต่ว่ามันม่วน เห็นบ่ มันม่วน แต่สิมาเทียบแล้วคือเฮาฟังเพลงฝรั่งหั่นแหละ บ่เข้าใจ บ่รู้ความหมาย แต่ว่ามันม่วนเนาะ แม่นบ่ล่ะ เป็นจั่งซั้นแหละ มันม่วน มันเพลินไป แต่เพลินไปได้กุศลอันนี้ เขาตีหัวปั๊วแป๊บเดียวเท่านั้นพุ้น ไปสว่างอยู่ข้างบนแล้ว บอกเรื่องราวมา เพิ่นก็เลยนำมาเป็นธรรมบทเพื่อให้เกิดตัวอย่างนั่นเอง แต่มันแยกให้มันเป็น กายทำงานอย่างนี้ ใจก็ทำงานทางธรรม แยกออก เป็นหยังสิเฮ็ดบ่ได้ ขับรถร้องเพลงก็ได้ แม่นบ่ ดำนาร้องเพลงได้บ่ ก็ได้คือกันเนาะ ล้างถ้วยล้างจานร้องได้บ่ ได้ อันนี้เฮาบ่ออกเสียง เฮาก็นึกอยู่ในใจเฮาพุ้นเนาะ เนี่ย สำหรับคนที่ว่าฟังธรรมแล้วน้ำตาไหล สวดมนต์ก็น้ำตาไหล สังเกตความรู้สึกว่ามันปลื้มมันอิ่มบ่ล่ะ นั่นแหละคืออาการปีติ คำว่าฌาน ฌาน ฌานนั่นน่ะ บ่แม่นแต่สินั่งหลับตาเพ่งอยู่อย่างเดียวเด้ จิตมันสงบ มันนิ่ง เฮาบ่ฮู้ว่ามันเป็นฌาน มันตกอยู่ในอารมณ์เดียว อาการปีติเลยเกิด แล้วสำหรับผู้ฟังธรรม แล้วฟังไปฟังไปแบบปีติน้ำตาไหล จิตมันถึงความจริง โดยเจ้าของก็บ่ทันได้รู้แน่ในความจริง มันสะเทือน มันสะเทือนเข้าความรู้สึกของเจ้าของ มันถึง มันถืกตัวนั้น มันถืกสิ่งที่ตัวเองเคยเป็นมาผ่านมา มันสงบ มันเลยเกิดความอิ่มเข้ามาในใจนั่นแหละ เกิดอาการปีติ จั่งว่าฟังธรรมน้ำตาไหลก็ตาม นั่นคืออาการปีติที่มันเกิด มันลึกซึ้ง มันลึกซึ้งเพราะว่ามันถูกความจริงของเจ้าของที่เป็นมาในชีวิตของเจ้าของเป็นมา มันไปเห็น เลยสะเทือนเข้ามาทางกายนี่ มันก็เลยออกทางน้ำตาไหล สำหรับบุคคลสวดมนต์ก็คือกัน บ่ว่าแต่ฟังธรรม บ่ว่าแต่สวดมนต์ มันก็เริ่มเป็นไปของมันเรื่อยๆ ดอก แนวพวกนี้ ในการฟัง ในการสวด สวดมนต์นั้นจิตก็สงบจากความปรุงแต่งแสวงหาแล้ว ฟังดีๆ สวดมนต์ในขณะใดที่เฮาสวดมนต์ จิตของเฮา ความคิดของเฮา นึกถึงบทสวด มันบ่ได้ไปนึกว่าอยากไปฆ่าไผ อยากไปลักของไผ ประพฤติผิด มักไผ บ่ได้ไปอยากไปตั๋วไผ บ่ได้อยากกินเหล้าเมายา ในขณะที่สวดมนต์นั้นศีลมันก็เป็นขึ้นมาแล้ว มันก็เลยถึงความสงบ เมื่อถึงความสงบแล้ว บางทีมันเข้าเป็นชั่วขณะหนึ่งก็ซ่าง ในอาการปีติเลยเกิด นั่นแหละมันเป็นแบบนั้น ก็เลยว่าเฮ็ดไปเรื่อยๆ เดี๋ยวสิเข้าใจสักวันหนึ่ง เดี๋ยวสิแยกแยะออกบัดนี้ แล้วสิรู้เท่าทันความคิดดอก รู้เท่าทันสังขารนั่นเอง อันใดทุกข์ อันใดสุข มันสิค่อยแยกแยะของมันเองดอก ทำไปเรื่อยๆ อย่าสรุปเอาโดยแค่ปฏิบัติมาดำคราวเดียว ปฏิบัติคือการสังเกตจิตเจ้าของหนึ่ง นั่นแหละ ตัวใหญ่มันละ หลักมันละ ผู้ใดเห็นจิตได้ ผู้นั้นก็พ้นละ เฮ็ดไปเรื่อยๆ ก็แล้วกัน คำเว้าอันนี้ง่ายอยู่เด้ คำเว้าผู้ใดเห็นจิตได้เพิ่นก็พ้น แต่ว่าบ่ง่ายเด้ ตั้งแต่เฮ็ดมามัน 27 ปีแล้วเด้ 27 28 ปีแล้วเด้ ที่เฮ็ดมาเรื่อยๆ ปฏิบัติมา แต่กี้ก็เป็นบ้านำนิมิต เป็นบ้านำฤทธิ์นำเดชนำกสิณนั่น คิดเอาแบบนั้นแบบนี้หลายอย่าง เอาไปเอามามันเมื่อยมันล้า มันเลยถิ่มซะ มันก็จั่งน้อมเข้ามาหาความรู้สึกนึกคิดของเจ้าของ สังเกตอยู่ตัวนี้ เฮ็ดไปเฮ็ดมาอันใดเกิด คนเว้าเรื่องใดก็ซ่าง มันก็รู้เบิดนั่นแหละ แต่ว่าบ่เข้าไปยืนยันตัดสินกับไผ เสียงมันก็อยู่แต่เสียง เรื่องราวเฮาก็รู้ในเรื่องราว แม้กระทั่งคนด่าเฮาก็ยังรู้น่ะ ด่าแนวนั้นแนวนี้สารพัด จั่งซี้เฮาก็รู้ แต่ว่าเฮาบ่เข้าไปเป็นผู้รู้ บ่ไปยืนยันไปตัดสินไผ แล้วแต่สูโลด ถ้าเฮาเข้าใจในตัวเองแล้ว เฮาสิเข้าใจเขาคือกัน แต่กี้เฮาเคยโมโห เฮาเคยสูน แม่นบ่ เฮาเข้าใจความรู้สึกเจ้าของแล้วเด้ เวลามันโมโห มันสูน มันคิดอยากเอาชนะเขา เนาะ ผู้ชายนี่คิดอยากเอาชนะบ่ธรรมดาเด้ จะฆ่าเลยเด้ สูน หัวใจเต้นแฮง เนื้อติดกระดูกก็เต้นทั้งในอยู่ สูนสั่น หาวิธี กัดแข้วกัดคางพรวดพราดเนาะ หาวิธีเด้ นึกหาปืนหามีดพุ้นเด้ มาฆ่ากัน ธรรมดาบ่ คือเฮาเข้าถึงความรู้สึกตัวนี้แล้ว เฮาก็เลยรู้จัก ในขณะใดที่เฮาคิดจั่งซั้นจั่งซี้นี่ ตัวนี้ก็สั่นสะเทือนไปนำ ตัวใจนี่ หรือตัวกายพร้อม นั่นแหละ เมื่อเฮาเข้าถึงแล้ว ไผเป็นทุกข์เนี่ย มันถามเจ้าของบาดนี้ เขาเว้ากันแล้วไปนะ เนี่ยมันจะค่อยเคลือบ ค่อยคลาย ค่อยจาง ค่อยคลายออก มันมาเข้าถึงตัวนี้นะ โอ้ มันเป็นจั่งซี้นี่ อันนี้น้อมนำธรรมที่พระพุทธเจ้าเพิ่นแสดงเอาไว้ ว่า ถ้าสิพูดถึงว่า จิตติดที่ไหน ย่อมไปเกิดที่นั่น เกิดความเร่าร้อน ย่อมไปลงสู่นรก แน่ จิตติดแห่งความโลภ กำลังคะนึงใคร่ครวญถึงความอยากได้สิ่งนั้น สิ่งนั้น สิ่งนั้นอยู่ เป็นเปรต แน่ อ้าว แนวนี้ตัว เฮาก็นึกย้อนเข้ามาสู่ความจริงที่เฮากำลังคิด สูนให้เขา แม่นบ่ โมโห บัดนี้จั่งค่อยย้อนเข้ามา เขาเว้าแล้วเขาก็ไปแล้ว แต่กูคือยังเป็นบ้าอยู่คือเก่าเนี่ย ถ้ามารู้เขา รู้เขา รู้เรื่อยๆ เด้ บ่แม่นแค่เทื่อเดียว ดับพึบพับเบิดเด้ โอ้ย พอแฮงอยู่ ซื่อว่าสิจาง ซื่อว่าสิคลาย จางซะก่อนเด้ คือน้ำเลือดนั่นแหละ ถ้าเทน้ำลงไปแล้วมันก็จางเนาะ แต่เทดูเข้า ดูเข้า มันก็กลายเป็นน้ำธรรมดานะ จั่งซั้นแหละ จาง คลายออก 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 ต่อมาก็เฝ้าสังเกตจิต คือความคิดทั้งหลายที่รับรู้เรื่องนั้นเรื่องนั้น สิปรุงแต่งให้เกิดอารมณ์บ่เนี่ย บาดนี้ อันใดปรุงแต่งขึ้นมาเกิดอารมณ์ปึ๊บ ภพชาติเกิดแล้ว เพียงแต่ว่ามันทันได้ขาดออกจากร่างกายซื่อๆ ไอ้ตัวนี้ ตัวจิตนี่ ตัวความคิดนี่ ตายปัวลงไปตอนไปเลย นรก ในขณะที่สูนอยู่ โมโหอยู่นั่น ในขณะที่คิดอยากได้นั่นอยากได้นี่ หาวิธีเอาอยู่นั่น ตายปุ๊บ เปรต เห็นบ่ล่ะ ในขณะที่ยังได้กังวลเร่าร้อนเรื่องนั้นเรื่องนี้ ฟึดฟึดฟัดฟัด เป็นคนมีวิตกมาก คิดอันใดก็บ่ลงตัว คิดใดบ่ลงตัว ตายในขณะนั้นก็อสุรกายโลดแล้วบัดนี้ เนาะ ถ้าไงอีปากใหญ่มึงอัน มึงเป็นดูเด้ มันบ่ทันได้ลงเดี๋ยวนี้เนาะ นั่นต้องยอมรับว่ากูเป็นจั่งซี้เด้ กูก็เป็นจั่งซี้ละบาดนี้นะ บัดนี้ก็นำคำอันนี้ไปเทียบเอาเวลามันเกิดประสบการณ์จริง ประสบการณ์จริง คือไปเห็นคนที่เคยซังกันนั่นแหละ คนที่เคยด่ากัน เนาะ ถ้าเหลียวไปเห็นปึ๊บนี่ เขากำลังเฮ็ดหยังก็ซ่าง เขาเว้าอยู่แต่เขา สูนขึ้นเอาเองเด้ อิหยังพาสูนล่ะ อิหยังล่ะ ความคิด ไปดึงเรื่องราวเก่าๆ สัญญามาเป็นอารมณ์ในปัจจุบันเนาะ แต่ว่ามันบ่แม่นปัจจุบันตี้ ไปจั่งซั้น มันเป็นอนาคตแล้วเด้ อนาคตตายไปนรก ง่ายง่าย นี่แหละ ดึงสัญญามาเป็นอารมณ์แหละเนี่ย ปรุงแต่ง มันต้องดับให้ได้ ดับความคิดนั่นแหละซะก่อน คืออย่าคิดต่อเรื่องนี้ ไปคิดเรื่องใหม่ซะ ดับตัวนั้น ไปคิดทางพุทโธ ไปคิดทางนะมัตถุพุทธานัง หรือสิไปคิดถึงสาเหตุทุกข์มันเลยก็ได้นี่ โตแท้ โตมันสิดับ อันใดกูยึดมั่นถือมั่นอยู่อันนี้ โอ้ อันนี้บอกความยึดมั่นถือมั่น คนเฮาทั้งหลายเวียนว่ายตายเกิด เพราะว่าความยึดมั่นถือมั่นตัวนี้เนาะ อาลัยในความโกรธ จักว่า นั่นเอิ้นอาลัยในความบ่พอใจกับบุคคลผู้นั้น อาลัยในบุคคลที่ซังเด้นั่น คิดเบิ่งดีๆ เด้อ เวลาใดที่เราโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่ง เวลานั้นเฮากำลังทำลายตัวเอง นี่มันกำลังอาลัยบุคคลที่เกลียด บัดนี้อาลัยกับบุคคลที่รักก็บ่ต่างกันดอก มันจะหาเหตุผลนั่นนี่เข้ามาเป็นเครื่องประกอบ ในความวางเขาบ่ได้นั่นเองแหละ และอาลัยในความโกรธ พุ้นละเป็นโทษ อาลัยในความรักความหลงอิหยังดีบ่ดีก็เดรัจฉานก็บ่รู้ล่ะ แล้วแต่มันสิแยกแยะไปบัดนี้ ฉะนั้นทางดีสุดพยายามดับความคิดที่มันกระทบ ในขณะที่ตาเห็นคนที่ซังก็ซัง บุคคลที่รักก็ตาม พยายามอย่าปรุงแต่งเข้ามาให้เกิดความรู้สึกเขา ถ้าบุคคลที่เกลียดมันก็เห็นเร็วแน่ เฮ้ย อีห่านี่เลยล่ะเนาะ ถ้าบุคคลที่รักก็ปลื้มไปนำเขา ถ้าสิหนีไปทางใดก็คิดฮอดนะ ดึงมาเบิดสารพัดเหตุ จึงมีผลให้อยู่ไปบ่ได้ แล้วจั่งถามทุกๆ คนอยู่เรื่อยๆ อุ้มลูกน้อยอยู่ 10 เดือน 9 เดือน 10 เดือนนี่ ถ้ามีรถถีบคันหนึ่ง กำลังหยอกกันอีกแอกอีกแอกอยู่นี่เนาะ รถลงมาจอดว่า รถคันนี้ไปนิพพานได้ไปบ่ เนี่ย เปิดประตูจ๊ากออกมา แต่ว่าเจ้าต้องไปผู้เดียวเด้ เจ้าต้องถิ่มคนผู้นี้ นั่น บัดนี้ โอ้ย เฮ็ดจั่งใดเด้ อาลัยแม่นบ่ล่ะ ไผสิเลี้ยง ไผสิเบิ่งเนาะ นั่นแหละอาลัย เขาก็ปิดประตูกึบแล้ว เจ้าแล้วเลี้ยง เจ้าแล้วเบิ่ง เจ้าก็แล้วเป็นผู้เวียนว่ายตายเกิดไปนำกันกับเขาเนาะ ขนาดนั้นเด้ บ่ธรรมดาเด้ นั่นแหละ บ่ทันได้ถึงขั้นนั้นดอกมั้งเนาะ ตั้งแต่อันเฮือนข้างๆ กัน กูฟาดเขาอยู่เรื่อยอยู่ แม่นบ่ล่ะ ก็จั่งซั้นแหล้ว ดับตัวนี้ให้มันได้ คือภาวนาไปเรื่อยๆ เอา นะมัตถุพุทธานังก็ได้ พุทโธก็ได้ เอาจั่งซั้นแหละ ไป พอเมือ สาธุ